আমার স্বামীরে আপনাইন্তে সাহায্য করইন। আমার তিনটা মেয়ে, একটা ছেলেও নাই। আর আমার রুজিকুর বন্ধ অই গেছইন গি, আমরা বউত কষ্ট করি চলিয়ার। আপনাইন্তে সাহায্য করইন, দয়া করিয়া বালা করমু তানরে। বালা অইলে আমার পরিবারখান চলবো। আসসালামু আলাইকুম, আশা করি আপনারা বালা আছইন। তো আমরা প্রায় হেল্পিংর ভিডিও লইয়া আই, আপনারা সাহায্য সহযোগিতা করইন। সেইম আজকে অলা আমরার অফিসো আইয়া উপস্থিত অইছইন হাসান দাদা। তানর দুই তিনটা রোগ, মানে 9 মাস থাকি তাইন বিছনাত হুতনো আছলা কন্টিনিউ। মেডিসিন করাইছইন, পয়সা আছলো যতটুকু সব শেষ। বর্তমানে পয়সা নাই, তানর তিনটা মেয়ে আছইন, একটা ছেলেও নাই, সব ছোট ছোট মেয়ে। তো তারার পুরা সম্পূর্ণ পরিবার চালাইতা তাইন। তাইন যে জাগাত আইজ 9 মাস থাকি হুতনো, তানর পরিবারও চলে না, একদম অসহায় অই গেছইন। তো শেষ পর্যন্ত আমরার দ্বারস্থ অইছইন। তানর চিকিৎসার লাগি আপনারা সাহায্য সহযোগিতা করইন। নিচে তানর PhonePe, Google pay number দেওয়া আছে। আপনার বাড়ি কুন জাগাত? ফকিরের বাজার, বরশিলা। বরশিলা। কেমন দিন থাকি বেমার? 9 মাস অই গেছে। কিতা বেমার অইছে? টিবি, ডায়াবেটিস আর জন্ডিস। ডাক্তার দেখাইছিলা নি? জি, দেখাইছি। পয়সা কড়ি? পয়সা কড়ি তো যা আছলো, অউ কানো সোনাও আছলো, অতা বেচিয়া, অতা দিয়া ডাক্তার দেখাইছি। আপনার মানে ভাইয়াইন নাই নি কেউ আর? জি না। আপনে একলাউ নি? জি। আপনার বাবা? বুড়া মানুষ, যাইতে পারে, বাড়ি থাকি বার অইতে পারইন না। তো এখন পরিবার চলের কিলা? যা কষ্ট করি চলিয়ার আরে। তো কাম কাজ করি গিয়া মানষর বাড়িত, কিতা করতাম? আপনে কিচ্ছু কইবা নি? আমার স্বামীরে আপনাইন্তে সাহায্য করইন। আমার তিনটা মেয়ে, একটা ছেলেও নাই। আর আমার রুজিকুর বন্ধ অই গেছইন গি, আমরা বউত কষ্ট করি চলিয়ার। আপনাইন্তে সাহায্য করইন, দয়া করিয়া বালা করমু তানরে। বালা অইলে আমার পরিবারখান চলবো। সত্যি মানে একদম দুঃখ লাগের। আপনারা মানে ভিডিও দেখলে বুঝবা, মানে কানো সোনা গয়না যেতা আছলো সব কিছু ছাড়াই দিছইন, জাগা মাটি সব কিছু মোটামুটি শেষ বেমারর তলে। তো আপনারা সাহায্য সহযোগিতা করইন, আমরার দাদা সুস্থ অইলে তাইন মোটামুটি আবার পরিবার চালাইয়া যাইতে পারবা। পারবা না নি পরিবার চালাইয়া? ভালা পারমু, সুস্থ অই গেলে পরিবার চালাইতাম পারমু। আপনারা আমারে সাহায্য সহযোগিতা করউক্কা, আমি বাচ্চাগুনতার মুখো আধার দেই রুজি রোজগার করিয়া। নিচে আপনারা Google pay, PhonePe number দেখতে পাইরা, ইগু তানর চাচার ঘরর ভাইর। তো আপনারা সাহায্য সহযোগিতা করবা। আর আপনারা যারা ভিডিওটা দেখছইন, ভিডিওটা একবার শেয়ার করবা, যাতে অলা কুনু ব্যক্তির গেছে গিয়া পৌঁছউক, যে এইন দেখিয়াও আমরার দাদার পুরা সম্পূর্ণ খরচ বহন করতে পারইন। ধন্যবাদ সবাই।